चौथो भाग जयमसी आज शुक्रबार फेब्रुअरी 9 तारिक माघ 26 गते आजको बाइबल लेखण्ड भजन संग्रह 126 को दुई पदबाट रहेको छ र यहाँ यसरी लेखेको छ हाम्रो मुख हाँसोले र हाम्रो जिब्रो आनन्दको आवाजले भरिए असफलताबाट सफलतातर्फ जानका लागि तपाईले यी कुराहरू गर्नुपर्छ पहिलो आफैमाथि हाँस्न सिक्नु तपाईले जेसुकै गुमाउनु भए तापनि वा जति पटक गुमाउनु भए तापनि आफ्नो हास्यको भावना कहिले नगुमाउनुहोस् जब तपाईँ आफ्ना गल्तीहरूलाई धेरै गम्भीरताका साथ लिनुहुन्छ हरेक थोक जीवन मरणको मुद्दा हुन्छ भजनकारले यस्तो लेखेका छन् जब परमप्रभुले सियोनका निर्वासितहरूलाई फर्काएर ल्याउनुभयो तब हामी सपना देख्नेहरू जस्ता थियौँ तब हाम्रो मुख हाँसोले र हाम्रो जिब्रो आनन्दको आवाजले भरिए तब जातिहरूका बीचमा यसो भनियो परमप्रभुले तिनीहरूका निम्ति महान काम गर्नुभएको छ परमप्रभुले हाम्रा निम्ति महान काम गर्नुभएको छ र हामी आनन्दले भरिएका छौँ हे परमप्रभु नेगेब देशका नदीहरू उर्ले झैँ हाम्रा सुख शान्ति फर्काइदिनुहोस् आँसुका साथमा छर्नेहरूले आनन्दका गीत गाउँदै कटनी गर्नेछन् तपाईँ आफ्ना गल्तीहरूको बारेमा हाँस्न नसक्नुहोला तर तपाईँ समस्यामा हुँदा हाँस्न सिक्न सक्नुहुन्छ जब परमप्रभुले फर्काएर ल्याउनुभयो भन्ने वाक्यांशमा ध्यान दिनुहोस् परमेश्वरले तपाईँलाई फर्काएर ल्याउन सक्नुहुन्छ डुङ्गा दौड प्रतियोगी टिम मास्टर्स भन्छन् असफलता सफलताको उत्पादक भाग हो यसले तपाईँलाई फेरि यात्रा गर्नु नपर्ने बाटो तपाईँले फेरि चढ्न नपर्ने पहाड र तपाईँले फेरि पार गर्नु नपर्ने उपत्यका प्रदान गर्दछ हामीले गल्ती गर्दै गर्दा तिनीहरू यसुको चुम्बन जस्तो महसुस नहुन सक्छन् जुन असफलताका लागि मदर टेरेसाले प्रयोग गरेको कथन थियो जसले हामीलाई परमेश्वरतर्फ लैजान्छन् तर यदि हामीले सही मनोवृत्ति कायम राख्यौँ भने तिनीहरूले हामीलाई हामीले गर्नुपर्ने काम गर्न अगुवाई गर्न सक्छन् दोस्रो आफ्नो गल्तीबाट सिक्नुहोस् सफल रेस्टुरेन्ट व्यवसायी वल्फग्याङ पकले भनेका छन् सफल भएका सबै रेस्टुरेन्टबाट भन्दा एउटा असफल रेस्टुरेन्टबाट मैले धेरै कुरा सिकेको छु के सामान्यतया सिक्ने तरिका यही होइन र तपाईँले गुमाउनुहुन्न बरु सिक्नुहुन्छ यसरी असफलताबाट पनि लाभ लिन सकिन्छ भन्ने कुरा थाहा पाउनु स्वतन्त्र तुल्याउने कुरा हो आमेन परमेश्वर यहाँहरू오늘은 네, 실패에서 성공으로 향하기, 성공을 향해 가기, 어설을 받다, 섭을다, 떨어져 잔후 네 번째 시간입니다. 짜우더 바그죠? 함으로 묵 하솔레라, 함으로 집으로 언언 떴고 아와즐레 버리에 우리의 입은 웃음으로 그리고 우리의 혀는 기쁨으로 넘쳐났다. 기쁨의 소리가 이게 명사도 되고. 이렇게 거시도 될 것 같아요. 수단, 그죠? 어서펄다 봤다, 어서펄다 따르퍼 자나쿨라기 더 빠이고 더 빠일래 욕구라하루 거를 벌죠. 네, 성공에서 실패로 가기 위해서 이것이 필요합니다. 첫 번째, 보일러 아퍼이 마티 하스누 시그누 자신에 대한 거죠. 마티는 뭐뭐에 대해서 뭐뭐 위에 그런 것이거든요. 그래서 자신에 대해서 웃는 것을 배우기. 나 당신은 제 수거의 화대버죠. 무엇을 잃어버렸던지 예, 또는 젖띠 벌떡 몇 번 고마움을 보였다보니 잃어버렸던지 자신의 하셔는 유머라는 뜻이네요. 유머의 바와나라는 감각이었죠. 감정, 감각. 을 결코 너 고마운 옷 잃어버리지 마십시오. 당신이 자신의 실수들에 대하여 실수들을 너무 건비르다 아싸 심오함을 가지고 심오하게 그죠 심각하게 취한다면 받아들였을 때 모든 것이 집어넣어 뭐란 삶과 멀어는 죽음이라는 뜻이 되겠네요. 죽음, 치명적인 멀은실 이런 뜻도 되고요. 어쨌든 삶과 죽음의 무단은 이슈예요. 이슈, 문제가 됩니다. 근데 실수를 너무 심각하게 받아들일 때 사람들이
죽기도 하죠. 자살하기도 하고. 네, 그런 문제가 생긴다는 거죠. 버전깔 시편 기자네요. 시편 기자는 이렇게 썼어요. 여호와께서 시온의 니르바시스는 원래는 쫓겨난 자, 추방된 자인데 성경에서는 그냥 포로라고 써놨네요. 시온의 포로들을 퍼르카에라 리아우는 뭐예요? 네, 돌이켜서 돌려서 되돌려서 데려오셨다 이런 뜻이죠. 그때 어렸을 때 그때 우리가 우리는 꿈을 꾸다 그런데 여기는 서퍼나 데크누라고 표현하네요. 서퍼나 꿈을 보는 자와 같았다. 그때 우리의 목은 웃음이 그리고 우리의 혀는 기쁨으로 넘쳐났습니다. 기쁨의 소리로 넘쳐났습니다. 저버 자티어리과 비자마 요소 버니오. 번요가 말해진 건데 이런 표현이 없죠. 그냥 말한다 이렇게 표현을 해야 된다고 그러네요. 그때 민족들 가운데 이렇게 말했습니다. 여호와가 너희들을 위해서 위대한 일을 행하셨다. 뽀롬 프로부 함으로 님띠 마한 감 거르는 보에 꽂혀 러 함이 언언떨레 버리에 꽂혀 여호와께서 우리를 위해서 위대한 일을 행하셨고 그리고 우리는 기쁨으로 가득 찼습니다. 기쁨이 가득 찼습니다. 넘쳐났습니다. 오 여호와여, 내게부 나라에 강들이 우르르는 일렁이다. 뭐 자극하다 이런 뜻인데 일렁이는 거예요. 일렁이는 것처럼 우리의 수컷은 행복이고요. 산띠는 평안이네요. 행복과 평안을 되돌려 주소서. 아스코 사트마 눈물을 흘리는 자는 눈물을 흘리며 씨를 뿌리는 자는 이렇게 말씀인데 이렇게 표현했네요. 네팔어로는 아스코 사트마 차르네하루 네 눈물을 가지고 뿌리는 자 눈물을 사트마 가지고 올까요? 함께 눈물을 흘리는 자는 뿌리는 자는 어느덧까깃 가운데의 거터니 거르네처 네 기쁨의 노래를 부르면서 수확을 할 것이다. 더바야 앞으로 걸테오르코 바네마 하수는 너 서크노홀라 보면 할수 없을 것이다 없을지도 모른다 그런 뜻이죠. 당신이 자신의 실수에 대해서 웃을 수 없을지 모르겠지만 웃지 못할 수도 있지만 그러나 당신이 문제에 있을 때 문제에 부딪혔을 때 문제가 있었을 때네 웃음을 배우는 것을 웃는 것을 배울 수는 있습니다. 배우는 것을 할수 있습니다. 네, 그런 마음의 여유가 있어야 되겠죠. 저버 포럼 프로블레 퍼르카에라 리아우노 보여 번네 왁기어서 왁기어서는 문장이네요. 문구 페라즈 영어도 어렵네요. 여호와께서 되돌려 돌아오셨을 때 되돌렸을 때라고는 돌이켜 돌아오게 하셨을 때라고 하는 문구에 주목하십시오. 대한민국 주목하라, 집중하라, 주목하십시오. 주목이라는 말이 좋네요. 여호와께서는 당신을 되돌려 돌이켜 데려오실 것입니다. 데려오실 수 있습니다. 둥가 더우루 보트의 경주네요. 보트 경주의 프로띠기 참가자이기도 하고요, 경쟁자이기도 합니다. 참가자인 팀 마스터스는 말했습니다. 실패는 성공의 우빠닥은 생산적인 뭐 이런 뜻이 있어요. 생산적인 부분입니다. 네, 실패가 전부가 아니라는 거죠. 성공의 일부분이라는 것이죠. 여슬레 이것은 당신에게 다시 여행을 하지 않아도 되는 거르는 너 버르네 그죠? 거르는 너 버르네 야트라 거르는 너 버르네 여행하지 않아도 되는 길 당신이 다시 쩌르노 올라가지 않아도 되는 산 그리고 더 바일레 페리 빠르 너 빠르 거르는 너 버르네 여기는 왜 띄어쓰기를 안 했죠? 건너가지 않아도 되는 우퍼테카 카트만두 우퍼테카라고 그러죠. 계곡이죠. 밸리를 제공합니다. 우리는 걸디 걸다이 걸다 계속해서 실수를 하는 거죠. 그러니까 실수를 할 때마다
많은 실수를 할 때, 그것들은 실패에 대하여, 그것들은 예수의 좀빤, 입맞춤이죠. 과 같은, 그것들은 예수의 입맞춤과 같은 그런 기분을 어떻게 해요? 느낄 수 없습니다. 느낄 수 없을 것입니다. 그죠? 느낄 수 없습니다. 예수. 근데 입맞춤이라는 게 뭐냐? 예수 입맞춤이라는 건 뭐냐면, 실패에 대하여 마더 테레사가 사용했었던 이야기죠. 이야기. 그 이야기가 이름이 뭐냐면 예수의 입맞춤이네요. 그런 책이 있나 보죠. 잘 모르겠는데. 네. 마더 테레사는 실패에 대해서, 실패에 대한 마더 테레사가 사용했던 그 이야기였는데, 그것은 뭐냐면, 우리를 여호와께로 향하여 여호와께로 데려가는 그런 거죠. 그런 이야기죠. 그런 이야기인데, 여기 문장이 좀 복잡하네요. 그런데 이제 그냥 하나씩 끊어서 해석하시면 될까요? 우리는 실수를 계속할 때 그것들은 예수의 입맞춤과 같이 느껴질 수 없습니다. 느낄 수 없습니다. 달콤하지 않다라는 거죠. 힘들다는 거죠. 근데 이것은 마더 테레사가 사용했었던 이야기였습니다. 뭐에 대해서? 실패에 대해서 마더 테레사가 사용했었던 그 이야기, 이야기, saying. 근데 그 이야기는 어떤 이야기냐면, 우리를 하나님 편으로 데려가는 그런 이야기죠. 그러나 만약에 우리가 서이 모노브리띠, 태도죠. 올바른 태도, 서야 모노브리띠, 좋은 태도, 모노브리띠 엄청나게 맨날 들었는데, 안 해오셨는데, 오늘 아침에도 제가 들었거든요. 히티다라가 뭐지 했는데, 오늘 또 이렇게 아침에 해설을 하면서, 이제 모노브리띠가 태도구나, 확실히 알게 되었습니다. 네, 우리가 올바른 태도를 까염 유지하는 거죠. 유지한다면 그것들은 우리에게 우리가 해야 하는 일을 해야 하는 것을 이끌어 주는 거죠. A wise governor 이끌어 줄수 있습니다. 네. 실패가 우리가 해야 하는 일들이 무엇인지를 이렇게 잘 인도해 줄수 있다. 두 번째는 아프노 걸티바터 시큰 호스, 자신의 실수로부터 배우십시오. 서퍼 레스토랑트 베하벨 샤니 볼프 양뻑뻑뻑뻑 네, 성공한 레스토랑의 사업가죠. 사업가 베하벨 샤니는 비즈니스맨이죠. 비즈니스맨인 볼프강 퍽은 말했어요. 성공했던 모든 레스토랑보다 성공하지 않은 하나의 레스토랑으로부터 내가 많은 것을 배웠습니다. 깨 사만였다야 시크네 떠리까 여의 호이너라. 일반적으로 배우는 방법이 이것이 아닙니까? 네, 실패를 통해서 배운다는 거죠. 더 파일레 구마우는 훈나 버루 시크노 운차. 당신은 잃어버리지 않고 오히려 배웁니다. 여설이 어서펄다 왔다 보니 랍 리노 썩힌 차 번네 구라 다 빠우누 수었던 드라 뚫려오네 구라호. 이처럼 실패로부터도 이익을 얻을 수 있다라는 것을 아는 것이 뭘 하는 거예요? 수었던 드라 뚫려오네 구라호. 자유롭게 만드는 거죠. 자유를 가져오는 것입니다. 자유를 만드는 것입니다. 네. 저도 이제 네팔어를 계속 공부하고 또 하는데, 맨날 이렇게 발음하기도 어렵고, 발음을 해도 못 알아듣고, 그런 실패들을 경험합니다. 그래도, 그래서 더, 잘 내가 몰랐던, 또 내가 실패했던, 실패라고 하긴 그렇지만, 어쨌든 그런 것들도 많이 배워가는 것 같습니다. 네, 수고하셨습니다.